때는 조선시대 봄의 기운이 산골 마을을 감싸던 어느 날, 미모와 덕을 겸비하여 마을 사람들의 칭송을 받는 소정은 절에 기도를 드리고 가마를 타고 산길을 내려오고 있었다. 바람결에 나부끼는 치마자락, 그녀의 얼굴엔 경건한 기도가 담긴 평온이 어렸다. 그러나 그 평온은 오래가지 않았다. 갑자기 나타난 산적셋이 가마 앞을 가로막았다. 가마꾼들과 여종이 어찌할 틈도 없이 무참히 쓰러지고 소정의 가마문이 거칠게 열렸다. 그녀는 겁에 질려 몸을 떨었지만 산적들은 조롱 섞인 눈빛으로 소정을 끌어냈다. 소문대로 고운 얼굴이로군. 거친 손이 그녀의 턱을 잡고 들어 올리며 비웃었다. 저항할 새도 없이 입에 억지로 쓴 약이 들이부어졌고 그녀의 시야는 흐릿하게 번져갔다. 가냘픈 손으로 뿌리치려 했지만 기운이 빠져나갔다. 산적들이 소정을 쓰러뜨리려는 순간 어둠 속에서 바람을 가르는 소리가 들렸다. 슥! 칼날이 번뜩이며 한 산적의 가슴을 가르자 붉은 피가 튀었다. 이어서 또 한 명이 쓰러지고 마지막 산적이 도망치려 했으나 칼날에 가로막혔다. 감히 죄 없는 백성을 해코지하다니. 검은 도포를 입은 사내 그의 차가운 눈빛이 소정을 향할 때만은 부드러웠다. 그녀는 흐릿한 시야로 그의 얼굴을 보며 속삭였다. 누구세요? 그 사내 이주는 조용히 그녀를 안아 올리며 말했다. 괜찮소, 내가 지켜주리다. 하지만 소정의 의식은 이미 어둠에 잠기고 있었다. 7년 후 따사로운 봄바람이 창호지를 간지리며 지나가고 작은 뜰에는 매화꽃이 은은한 향을 풍겼다. 어머니, 나 나가서 놀다 올게요. 은수가 맑은 목소리로 외치며 소정의 곁으로 다가왔다. 소정은 바느질하던 손을 멈추고 미소 지었다. 그래, 하지만 멀리 가면 안 된단다. 알겠지? 응. 금방 다녀올게. 은수는 작은 발걸음으로 총총히 뜰을 가로질러 나갔다. 잠시 후 소정의 어머니가 방 안으로 들어왔다. 내가 고생이 많구나. 그 어린 나이에. 소정은 고개를 숙인 채 말없이 바느질을 이어갔다. 하지만 그녀의 눈동자엔 지나온 세월의 아픔과 외로움이 깃들어 있었다. 어린 나이에 홀로 아이를 낳고 키우며 감내해야 했던 따가운 시선들, 조롱과 멸시를 견뎌내던 나날들이 그녀를 단단하게 만들었다. 그때 바깥 사당 쪽에서 날카로운 꾸지람 소리가 들려왔다. 이놈아, 어디서 감히 사당에 발을 들여? 아이의 울음소리가 뒤이어 들렸다. 으앙, 잘못했어요. 소정은 바느질을 내던지고 벌떡 일어나 사당으로 달려갔다. 그곳엔 은수가 두 무릎을 꿇고 울고 있었고 삼촌이 매서운 눈으로 은수를 노려보고 있었다. 저 아이가 감히 조상의 위패 앞에 발을 들이다니. 아비도 모르는 아이가 무슨 자격으로. 그 순간 소정의 가슴 깊숙한 곳에서 격렬한 분노와 슬픔이 솟구쳤다. 하지만 그녀는 그 감정을 간신히 억누르고 대신 결연한 눈빛으로 은수 앞을 막아섰다. 삼촌, 아이는 아무 죄도 없습니다. 제 잘못입니다. 벌을 받는다면 제가 받겠습니다. 삼촌의 눈빛이 차갑게 빛났다. 소정은 울고 있는 은수를 품에 꼭 안고 등을 토닥였다. 괜찮아, 은수야. 어미가 여기 있단다. 아무도 널 해치지 못해. 소정의 가슴 속에는 아이를 위해서라면 세상과 맞설 수도 있다는 단단한 의지가 타올랐다. 지금까지 그래왔던 것처럼 앞으로도 그렇게 살아갈 것이었다. 며칠 후 왕실에서 금올령이 내려졌다. 모든 혼인하지 않은 여식들은 사주단자를 올리라는 어명이었다. 소정 또한 혼인 기록이 없기에 사주단자를 올려야 했다. 삼간택에 오른 세 여인 소정, 진영, 다혜가 대비마마 앞에 조심스레 서 있었다. 대비마마는 고운 자태의 세 여인을 훑어보며 감탄 섞인 미소를 머금었다. 어찌 이리 모두 고운가 국혼을 논하기에 손색이 없구나.
그러자 진영이 두 손을 가지런히 모은 채 조심스레 앞으로 한 걸음 나섰다. 대비마마, 송구하오나 소신이 감히 아랫고자 하나이다. 데비마마가 눈썹을 찡그리며 바라보자 진영은 억지로 울음을 참는 듯 고개를 숙였다. 제 사촌 소정 아씨께서는 이미 아이를 둔 몸이옵니다. 데비마마의 눈빛이 싸늘하게 굳어졌다. 뭐라? 그게 사실이냐? 아이가 있는 몸이 왜 간택에 올라온 것이야? 소정은 그 순간 심장이 쿵 하고 내려앉는 듯 했지만 억지로 고개를 숙이며 입을 열었다. 소인이 아이는 있사오나 혼인한 적이 없어 신하된 도리로서 사주 단자를 올렸나이다. 그 모든 죄 소인이 홀로 감당하겠나이다. 진영은 눈을 반짝이며 한 발 더 나섰다. 대비마마, 이런 불미스러운 소문이 사실로 밝혀진다면 전하께서 어찌 중전으로 맞이하시겠사옵니까? 사사로운 감정이 아니라 이는 조정을 위한 충심이옵니다. 옆에서 다혜도 억지 미소를 지으며 고개를 끄덕였다. 맞사옵니다, 대비마마. 저희는 그저 나라의 채통을 염려할 뿐이옵니다. 그러나 소정은 고개를 들었다. 창백하지만 결연한 눈빛이었다. 진영 아씨, 다혜 아씨, 사촌이면 사촌답게. 사람의 아픔을 알진 못하더라도 자비라는 것이 세상에 있음을 모르십니까? 진영이 피식 웃으며 고개를 저었다. 자비요? 세상은 그렇게 어리석지 않사옵니다. 궁궐 안은 더더욱 약한 자는 설 곳이 없는 곳이 외다. 다혜도 날카롭게 덧붙였다. 소정아씨, 이곳은 자비로 드나들 궁이 아니옵니다. 감히 아이를 숨긴 몸으로 무엄하옵니다. 데비마마가 냉랭한 목소리로 명했다. 소정을 궐 밖으로 끌어내라. 호위무사들이 다가와 소정의 양팔을 거칠게 붙잡았다. 소정의 두 눈에 절망이 서렸다. 은수야, 어미가 너를 지키려 했건만 이 어미가 다 지켜주지 못하는구나. 그 순간 쿵. 궁전의 문이 거칠게 열렸다. 모든 시선이 일제히 돌아가는 그곳. 등 뒤로 서늘한 바람을 몰고 온 사내가 한 걸음 또 한 걸음 앞으로 나섰다. 금실로 수놓인 용문장이 박힌 골룡포를 입은 왕 이준이었다. 그 손 놓지 못할까? 그의 목소리는 낮았으나 방 안가득 울렸다. 순간 무사들의 손이 떨렸다. 모두가 고개를 숙였지만 왕의 걸음은 멈추지 않았다. 이준은 소정의 곁으로 다가와 조용히 그녀의 어깨에 손을 얹었다. 소정의 아이 은수는 내 자식이니라. 정각이 술렁이며 숨소리마저 멎는 듯했다. 진영이 놀라며 비틀거렸다. 그러나 전하 어찌 그런 말씀을, 어찌 도적셋을 상대하고 살아남을 수 있었단 말이옵니까? 왕의 눈빛이 번뜩이며 진영을 향했다. 허면 그날 도적이 셋인 줄을 그대는 어찌 아는가? 진영의 얼굴이 새하얗게 질렸다. 이준은 냉정하게 말을 이었다. 7년 전 내가 그 도적들을 베고 소정을 구했다. 은수는 내 피를 이은 아이다. 데비마마가 조용히 일어나 은수를 바라보았다. 어릴 적준의 모습과 같구나. 더 말할 것도 없겠다. 진영의 아버지가 당황한 얼굴로 나섰다. 전하, 모든 것은 진영이 꾸민 일로 소신은 몰랐사옵니다. 그러자 진영이 울부짖으며 외쳤다. 아니옵니다. 아버지가 시킨 일이었사옵니다. 왕의 목소리가 차가웠다. 진영과 그 아비 참수하라. 진영의 얼굴이 순식간에 새하얗게 질렸다. 그러나 아버지의 얼굴엔 억눌린 분노와 공포가 교차하고 있었다. 그 순간 아버지가 먼저 고개를 숙이며 외쳤다. 전하, 모든 것은 진영이 꾸민 일로 소신은 전혀 알지 못하였사옵니다. 이 불초한 딸이 소신을 속였사옵니다. 진영이 그 말을 듣고 고개를 번쩍 들었다. 아버지? 아버지가 시키신 일이었지 않습니까?
소정아 씨를 궁 밖으로 내치라 명한 것도 아이의 아비가 누구인지 밝혀 수치스럽게 만들라 명한 것도 아버지셨지 않습니까? 아버지는 눈을 부릅뜨며 진영을 노려보았다. 어리석은 년. 감히 이 자리에서 무슨 망언이냐. 왕후 자리에 앉겠다고. 내가 욕심으로 시작한 일이 아니더냐. 진영의 눈에 눈물이 가득 차올랐다. 왕후 자리에 앉으라고 다그친 것도 아버지셨습니다. 전하의 아이가 있다는 걸 알고도 소정아 씨를 더럽히라 한 것도 아버지셨지 않습니까? 닥쳐라. 아버지가 외마디 고함을 치며 진영의 뺨을 세차게 내리쳤다. 진영은 뺨을 부여잡으며 쓰러질 뻔하다가 이를 악물었다. 평생 아버지 뜻에 따라 살아왔는데 이 자리에서 저를 버리십니까? 전하 앞에서. 왕 이주는 싸늘하게 그 광경을 지켜보다가 입을 열었다. 허면 두 사람 모두 죄를 지은 것이로다. 진영이 절망에 찬 눈으로 왕을 바라보며 외쳤다. 전하, 저 또한 전하를 마음에 품었사옵니다. 어찌 저를 이렇게 내치십니까? 저라도 곁에 두소서. 이준의 눈빛이 단호하게 빛났다. 진영, 그대는 나의 마음을 짓밟았고 무고한 일을 모함했으며 아이의 운명을 송두리째 빼앗으려 했다. 내게 있어 더 이상 가엾은 여인이 아니다. 진영은 바닥에 주저앉으며 허탈한 웃음을 흘렸다. 결국 아무것도 아니었군요. 아버지도 전하도. 아버지는 뒤늦게 두 손을 모으며 왕을 향해 비는 듯 말했다. 전하, 소신이 모든 것을 거두어 가셔도 좋사오니 부디 진영만은 살려주시옵소서. 이주는 차갑게 말했다. 진영을 살려두면 또다시 누구의 생을 빼앗을지 모른다. 사사로이 딸을 감싸는 그 마음이 이리도 많은 죄를 낳았다. 이후 이준의 명으로 호위 무사들이 진영과 그 아버지를 끌고 나갔다. 다혜는 사색이 되어 무릎을 꿇었다. 전하, 소인은 그저. 왕은 다혜를 차갑게 바라보았다. 다혜 또한 소정을 모함한 죄로 장형에 처하라. 모든 것이 정리되고 왕은 조용히 소정의 손을 잡았다. 대비마마는 고개를 끄덕이며 은수를 품에 안았다. 소정은 중전으로 책봉되었고 은수는 세자에 봉해졌다. 그날 밤 왕과 소정은 마침내 공식적인 첫날 밤을 맞았다. 달빛이 비치는 침전에서 왕은 소정의 손을 따뜻하게 감싸며 말했다. 이제 그대와 우리 아이를 지키는 것이 내 몫이오. 소정은 고개를 끄덕이며 조용히 눈을 감았다. 두 사람은 긴 세월의 아픔을 뒤로한 채 조용히 서로를 품었다. 1년 뒤 궁궐에는 다시 기쁜 소식이 돌았다. 소정이 공주를 낳은 것이다. 왕은 아기를 품에 안고 환히 웃으며 말했다. 우리 아이가 나라의 복이 될 것이다. 긴 겨울 끝에 온 봄처럼 그들의 마음에도 드디어 따스한 햇살이 비추었다. 왕은 소정의 손을 잡고 속삭였다. 그대가 있어 내 왕자가 의미 있소. 소정은 미소 지으며 아기를 바라보았다. 전하와 함께라면 이 아이에게 행복한 세상을 보여줄 수 있을 것입니다. 밤하늘의 밝은 달이 두 사람을 은은히 비추었다.